너희는 너무 미련하고 멧돼지처럼 둔하지만 자 이번만은 충신 차려 아주 중요한 일이야 이 멍청한 표정을 보면 무슨 말인지 모르나 봐 그러니까 왕을 없애자 이제야 겨우 눈치챘냐 지금 이 순간이 우리에게 일생일대의 기회잖아 새로운 시대가 점점 다가온다 그러면 뭐가 달라져? 우선 듣기나 해 좀 비겁하지만 일단 성공하면 내가 큰 상을 내려줄 거야 이제 드디어 내 시대가 온다 준비해라 그래 준비할게 준비할게 근데 뭘? 왕의 죽음이지 왕이 아파? 멍청한게 우리가 죽여야 돼 신바동 그거 좋지 왕이 왜 필요해? 필요 없어 랄랄랄라 멍청한 왕이 왜 필요 없어 내가 그랬잖아 내가 왕이야 날 따르면 다시는 공주리지 않으리라 좋아 스카 왕만세 스카 왕만세 스카 왕만세 또 미래는 우리를 찾지 내가 왕이 되기만 하면 다시 한 번 강조의 말씀 내가 절대 목적이! 영라당 최대의 그림모가 세상에 빛을 부게 된다 이 치밀한 계획 이 뛰어난 머리 날 따를 자 누가 있으면 나와봐 난 존경을 받고 난 천지 전능한 최고의 왕 될 거야! 이제 우리의 미래를 위해 준비해 이제 우리의 승리를 위해 준비해 하하하하 하하하하